안녕하세요. 건강채널 효초입니다. 목에 가래가 끼면 기침이 자주 나오고 수면 방해가 되어 깊은 잠에 들지 못합니다. 그 다음 날은 짜증이 나고 몸이 몹시 힘이 듭니다. 이럴 때 무즙을 먹으면 가래를 없애주고 기침을 먹게 하여 편안하게 잠을 잘 수 있게 해줍니다. 따뜻한 성질을 지닌 무는 기관지와 폐를 건강하게 만들어주는 채소입니다. 기침을 먹게 하고 가래를 삭혀주며 인후통을 개선해주고 소화작용이 뛰어나서 예로부터 한방에서는 감기와 소화제 약으로 처방할 정도로 효능이 뛰어납니다. 음식은 궁합이 맞아야 맛도 영양도 2배가 되어 몸에 좋은 보약이 됩니다. 오늘은 서로의 부족한 영양분을 채워줘 시너지 효과를 볼 수 있는 무와 궁합이 좋은 음식에 대해 전해드리겠습니다. 무에는 소화를 촉진해주는 디아스타제 성분이 함유되어 있어 식사 후에 속이 답답하고 소화불량이 있을 때 먹으면 소화를 잘 되게 해줍니다. 또한 식물성 섬유 미그닌 성분은 장내 노폐물을 청소해줘 변비를 완화시켜주며 혈액을 맑게 해줍니다. 무즙 만드는 법 포인트는 기침을 그치게 하고 가래를 없애는데 2배의 효과를 볼 수 있어 더 깊은 잠을 잘 수 있게 해주는 귤을 껍질째 넣는 것입니다. 동의보감에 따르면 귤은 맛이 달고 갈증해소에 효능이 있으며 입맛을 돋우는 데 좋다고 알려져 있는데요. 실제로 귤은 면역력을 높여주고 폐를 촉촉하게 하여 기침을 그치게 하는 효과가 있어 기관지 질환에 좋고 혈액순환을 잘 되게 하여 심혈관 환자에게 도움이 됩니다. 또한 비타민C가 풍부해 신진대사를 높여주고 멜라닌 색소 작용을 억제하는 기능도 있어 피부 미용에도 탁월한 효능이 있습니다. 귤에는 비타민C 뿐만 아니라 비타민 P도 가득 들어있는데요. 비타민 P는 모세혈관을 강화해주고 혈액의 활동성을 높여주어 동맥경화와 고혈압 예방 효과가 있습니다. 귤은 새콤달콤한 알맹이뿐 아니라 귤 껍질에도 영양분이 가득합니다. 귤 껍질엔 구연산이 풍부하게 들어있어 피로회복과 감기 예방에 효과적이며 귤의 과육과 껍질 사이엔 하얀 속껍질이 있는데요. 속껍질엔 펙틴 성분이 풍부해 소화불량과 변비 개선, 대장암 예방에 좋습니다. 진정작용이 탁월한 꿀은 기침과 가래를 그치게 하는 효과가 있습니다. 무즙에 약간의 꿀을 넣어 마시면 소화불량이 개선되고 기침과 가래를 없애는데 뛰어난 효능을 발휘합니다. 무즙 만드는 법입니다. 재료 준비는 이렇게 합니다. 무 300g, 귤 2개, 꿀 1큰술, 물 200ml가 필요합니다. 무즙 만들기 과정입니다. 무는 껍질에 영양분이 많이 들어있으므로 껍질째 깨끗이 씻어 준비합니다. 귤 또한 영양분이 많은 껍질째 깨끗하게 씻어 준비합니다. 믹스하기 좋도록 무는 잘게 자르고 귤은 여러 조각으로 쪼갭니다. 무와 귤, 물을 믹서에 넣고 갈아서 짭니다. 집에 착즙기가 있으면 바로 짜면 되겠네요. 무즙을 그냥 드시면 건강한 맛이며 꿀을 한 수저 넣어 드시면 맛이 좋아 어르신과 아이들이 잘 먹을 수 있습니다. 무즙 먹는 법은 추출한 무즙을 3번으로 나누어 식후에 마시며 신맛이 있으므로 밤늦게는 먹지 않는 것이 좋습니다. 오이와 당근은 무와 궁합이 맞지 않는 음식인데요. 오이와 당근에 함유되어 있는 아스코르비나제라는 효소가 무에 들어있는 비타민C를 파괴하기 때문입니다. 부득이하게 이들 식품을 같이 먹어야 할 경우에는 아스코르비나제 성분이 산에 약하므로 식초에 버무려 먹습니다. 오늘은 여기까지입니다. 도움이 되셨다면 구독, 좋아요 눌러주시고요. 알림 설정을 하시어 효초의 건강정보 빠르게 받아보시기 바랍니다. 오늘도 행복한 하루 되세요.